ภัยทั้งหลายตี้ผ่านป๊นไปนั้น สุขบ้างทุกข์บ้าง มันเป๋นธรรมชาติของชีวิต แต่ขอทั้งวัดทั้งบ้านทั้งราชการทั้งโรงเรียนครูบาอาจ๋ารย์ ได้สมัครสมานสามัคคีกลมเกลียว อย่าแตกความสามัคคีกั๋น ฮู้ฮักสามัคคี ประสานกายใจ๋กั๋นไว้ เพราะประเทศไทยพระพุทธศาสนาเป๋นศาสนาประจ๋ำชาติไทย เพราะฉะนั้นคนไทยมีคุณธรรมประจ๋ำใจ๋ ประจ๋ำก๋าย ฮักษากายวาจาใจ๋หื้อเจริญมั่นคง เพื่อเป๋นก๋านผูกสัมพันธไมตรี โดยพรหมวิหารธรรม คือหื้อมีเมตตาปราณีเอื้ออารีซึ่งกั๋นและกั๋นไว้ อย่าแตกความสามัคคีกั๋น หื้อสัมพันธ์กายสัมพันธ์ใจ๋ในกั๋นและกั๋นไว้ อย่าแตกความสามัคคี ประเทศชาติเราก็เจริญมั่นคง เศรษฐกิจเราก็เจริญมั่นคง สังคมเราก็เจริญมั่นคง ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ จะได้ปาปี้น้องตังหลาย ไหว้พระเจ้าพระธรรมพระสงฆ์ เพื่อเป๋นสิริมงคลกับเนื้อกับตั๋ว กับครอบครัว กับปี้น้องเปื้อนบ้านใก้เฮือนเคียง เตรียมตั๋วเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะปะกะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกาวิทู อนุตตโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ว่าตวยตึงวันตึงวันเน่อ แหมน้อยก็จะคล่องจะเก่งขึ้นคนเดียว วันนี้จะได้นำเอากำบ่าเก่า กำโบราณ สุภาษิต เปิ้นว่าไว้เป๋นคติเตือนใจ๋ ปื๊นบ้านปื๊นเมืองเฮานำมาเสนอปี้น้องตังหลาย โดยกำว่า ของบ่ดีลื่น ของบ่ดีลื่น บ่ดีลื่นนี่คืออย่าไปใก้มัน ลื่นต้นไม้ ลื่นไข้หุงต๋าย ลื่นเจ้าลื่นนาย บ่ต๋ายก็เฆี่ยน ลื่นขวากลื่นหลาว ลื่นหนามลื่นเสี้ยน จั้งวนเวียนสอดเลาะ อันนี้เป๋นกำบ่าเก่า จั้งหุมวนเวียนสอดร้อย ลื่นโต้ษโตสา ลื่นกำเล็กน้อย จั้งหุมเป๋นพ่อไปลูน อันนี้กำบ่าเก่าเปิ้นว่าไว้ อย่าไปลื่นของหมู่นี้ ลื่นต้นไม้ เนี่ย ลื่น ดีบ่ดีตกมาแข้งหักขาหัก ต๋ายไปก็มี ลื่นไข้หุงต๋าย กำว่าลื่นนี่ก็คือ อย่าไปใก้มัน ตี้จะพูดกั๋นง่ายๆ ไข้บ่ฮ้ายบ่ดีก็กิ๋นยูกกิ๋นยาเหีย อย่าไปลื่นมันนะ ฮ้อนลำไป หนาวลำไป อย่างหมู่เนี้ย ลื่นความไข้ บ่ฮ้ายบ่ดีก็กิ๋นยูกกิ๋นยาเหีย พักผ่อนก่อน ถ้ามันหายแล้วก็เยียะก๋านทำใหม่ ทำก๋านทำงานทำใหม่ ลื่นเจ้าลื่นนาย บ่ต๋ายก็เฆี่ยน ทำไมสมบูรณาญาสิทธิราชย์ จะไปลื่นเจ้าลื่นนาย ลื่นพระราชามหากษัตริย์ จะไปเล่น ลื่นเล่น มันบ่ต๋ายก็เฆี่ยนละ แต่ก่อนนี้เปิ้นเฆี่ยน ลื่นบ่ได้ จะเงี่ยมกิ๋นตั๋ว ลื่นขวาก ลื่นหลาว ลื่นหนาม ลื่นเสี้ยน ขวากนี่แต่ก่อนนี้เปิ้นเอาไม้ฮวกเนี่ย เลี่ยมๆ ป๋ายอะ คนใดจั้งไปลักกิ๋นบ่าเต้าบ่าแต๋งเปิ้น ฝังไว้ตี้ดินนั่น เอาตี๋นไปย่ำก็ใส่เลย ย่ำใส่ขวากนี่เลือดปุ้งๆ ก็ เรื่องขวาก เรื่องหลาว หลาวนี่มันเลี่ยมอย่างหลาวตี้หาบเข้าเนี่ย อันนั้นก็ปุ้งต๋าย ลื่นหนามก็บ่ดี ลื่นเสี้ยน เสี้ยนปักมือนี่ก็บ่ดี จั้งหุมวนเวียนสอดร้อย จะไปลื่นของน้อยๆ ลื่นโต้ษโตสา ลื่นกำ ลื่นเล็กน้อย จั้งหุ่งสอดซ้อยไปลุน คือหมายความว่า ฟ้องก็ฟ้องแหละ อย่างพวกเนี้ย เรื่องโต้ษโตสา เรื่องกรรมเล็กน้อย ถ้าฟ้องอะไรอ่ะ มันแน่ก็ฟ้องแหละ อย่างพวกเนี้ย เรื่องกรรมอะไรอย่างต่างๆ ก็กั๋ว เปิ้นฟ้องเปิ้นร้อง ดีบ่ดีก็ขายหน้าตั๋วเก่า ไปถูกออกถูกขัง ของผู้ฮ้ายผู้ดีนี่ก็อย่าไปกด อย่าไปโกงเปิ้น อย่าไปกดไปโกงเปิ้น กิ๋นดูตั๋วเก่า ใจ๋เฮาเนี่ยเป๋นคนคิดจะกดจะโกงเอาของเปิ้น เรื่องโต้ษโตสา เรื่องกรรมเล็กน้อย โอ้ เอาเข้าตั๋วเฮาเองเนี่ย ปาตั๋วเก่าไปอยู่ในคอก จั้งเป๋นกรรมเป๋นก้อยตี้ลุน อันนี้เป๋นกรรมบ่าเก่า กรรมโบราณ นำมาเสนอปี้น้องตังหลาย หื้อได้ฟัง หื้อได้ยิน มันจะบ่มีใผอู้หื้อฟังละ ตุ๊ลุงนำมาอู้หื้อฟัง เปื้อเป๋นคติเตือนอกเตือนใจ๋ อันนี้เป๋นธรรมอยู่ในคลังปริยัติ จะได้นำเอามาเล่าหื้อปี้น้องตังหลายฟัง อันนี้ว่าด้วยสัตว์และคนตี้บ่ควรดูหมิ่น บ่ควรดูหมิ่นก็คือเรื่องนั้นนะ บ่ควรดูหมิ่นดูแคลนเปิ้น บ่ว่าสัตว์ บ่ว่าคน คือเปิ้นใค่หื้อคนเฮาเนี่ย บ่ดูแคลนใผ บ่ว่าหยังหื้อใผ บางทีมันดีขึ้นมาตี้เฮาว่ากู้เตื้อนะ กิ่วภูกิ่วดอยผ่อหัน กิ่วคนนี่ใผผ่อบ่หัน มันเป๋นอย่างเงี้ย กิ่วภูกิ่วดอยผ่อหัน กิ่วคนใผผ่อบ่หัน อย่าไปดูแคลน อย่าไปลื่น อย่าไปดูหมิ่น เมื่อเป๋นอย่างอี้แล้ว เฮาจะได้ปรับปรุงตั๋วเก่า แก้ไขตั๋วเก่า เข้าใผก็เข้าได้ บางทีนี่ ตั๋วต่ำเต้าหยัง มีสติปัญญา บ่ดูแคลนมันนี่หยังบ่ได้ สิ่งตี้บ่ควรดูหมิ่นนี่หกอย่าง ฟังดีๆ เน่อ ตุ๊ลุงจะนำมาเสนอ นึ่ง หู บ่มีหัวยังเดินได้ เนี่ย หูเนี่ย บ่มีหัวยังเดินได้ สอง งู บ่มีตี๋นขึ้นต้นไม้ได้ อันเนี้ยจะไปลื่น จะไปดูแคลน จะไปดูหมิ่น สาม แม่ไก่บ่มีนมยังเลี้ยงลูกได้ สี่ ลูกคนเลวยังเป๋นอำมาตย์ของพระราชาได้ ห้า ลูกคนโง่ยังเป๋นนักปราชญ์ได้ หก ลูกคนจ๋นยังเป๋นเศรษฐีได้ ตี้นำมาเสนอหนแล้วก็ทำนองเนี้ย กิ่วภูกิ่วดอยผ่อหัน กิ่วคนนี่ใผผ่อบ่หัน เปิ้นเอาธรรมนี่มาเสนอ เปื้อหื้อคนเฮานี่ทำจิตใจ๋หื้อสูงส่ง อย่างตี้กำเปิ้นว่า หันเปิ้นมี จะไปใค่ได้ หันเปิ้นขี้ไร้ จะไปดูแควน เพราะว่าสิ่งเหล่านี้มันสามารถปรับตั๋วขึ้นได้ ดังตี้กล่าวมานั้นก็คือ หู บ่มีหัว เตียวได้อยู่สบายๆ สัตว์อย่างอื่นนี่มีหัวหมด แต่ปูนี่บ่มีหัว มันก็เตียวของมันได้ ไปตวยต๋ามฮ่อมต๋ามฮูมัน เอาต๋าข้างเตียวไป ดับ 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 เตื้อคนเฮาจะเอามันบ่ตันสักกำ โล่นเข้าในฮูนี่แล้ว บ่มีหัวเดินได้ เปื้อบ่หื้อเฮาได้ประมาท บ่หื้อเฮาไปดูถูกแควนคนอื่น ทำจิตใจ๋หื้อเป๋นคนสูง สูงส่งด้วยคุณธรรม มันเกิดมาต๋ามธรรมชาติของมัน คน ตี้พิกลพิก๋านอันใดอย่างใดอย่างนึ่ง ก็จะไปใค่หัวใส่เปิ้น ไปดูแควนเปิ้น เพราะว่าคนหมู่นั้นมันมีปมด้อยอยู่แล้ว เอาไปว่าหื้อเปิ้น มันจะโกรธจะเกลียด จะไว้กรรมกระตำเวรหื้อเฮา มีรายนึ่ง เปิ้นมานิมนต์ตุ๊ลุงไปเตศน์ ไก๋ใก้ๆ จ๋ำบ่ได้แล้วตี้ไหน ลูกเปิ้นต๋าย ต๋ายเพราะอะหยัง เพราะว่าคนเฮาเนี่ยไปดูหมิ่นเปิ้น คือหูมันต๊อก ไปโฮงเฮียนเมื่อใดก็ดูเปื้อน ถูกเปื้อน ถูกแควนหัวว่าหูต๊อก ปาป้อเปิ้นไปทำศัลยกรรมใหม่ คือไปผ่าตัด เป๋นกรรมเป๋นเวรจะใดบ่ฮู้ ไปผ่าตัด ต้องดมยาสลบ ปรากฏว่าดมเกินเหตุ เหตุก๋ารณ์ใดบ่ฮู้ พอผ่าเสร็จแล้วละอ่อนต๋ายไปเนี่ย เพราะว่าคนดีๆ เนี่ยไปหยอกไปเย้า ไปว่าหื้อเปิ้น ปี้น้องตังหลาย ลูกหลานตังหลาย ตุ๊ลุงจะอู้หื้อฟังเน่อ คนใดตี้มีปมด้อยอยู่นะ เฮาจะไปว่าหื้อเปิ้น หัวล้านกา หันก็หันอย่างนั้น ถ้าบ่เกยแต๊ๆ บ่ว่า จะไปเล่นกั๋น มันบ่ชอบ เพราะมันมีปมด้อยของมัน บ่มีใผเอามาสอนย่อยสอนยำอย่างตุ๊ลุงนี่เน่อ เตื้อก็ขอโต้ษเตื้อปากไปนะ อย่าไปเย้าไปหยอกเปิ้น มันโกรธมันเกลียด มันบ่เป๋นมิตรกับเฮาละ หันหน้าเมื่อใดก็ว่าหื้อเปิ้น ปากแหว่งกา หัวล้านกา ขี้เหล้านี่อย่าง มันกิ๋นบางค่ำบางค่ำ ก็บ่ถ้าว่าหยังมันนะ บางคนมันเป๋นอย่างนั้น มันเป๋นปมด้อย จะเอาหันหน้ามันใจ้แล้วเนาะ อีบ้าละเนี่ย มันมิ่งมันจะต๋าย คือเอาบ่เป๋นคนมีมารยาท ถ้ามันเกยกั๋นเล่นกั๋นนี่ ก็ว่าเต๊อะ มันมีปมด้อยของใผของมัน อันนี้ขอฝากไว้เน่อ เฮาก็เหมือนกั๋นนะ เฮาก็มีปมด้อยของเฮา ใผว่าเฮาก็มิ่งเหมือนกั๋น เปิ้นตึงผอมอย่างนั้นแล้วว่ายังผอมเนี่ย จะไปดูแควนกั๋น จะไปดูหมิ่นกั๋น นั่นเป๋นก๋านดูหมิ่นกั๋นเนี่ย ปมด้อยของเปิ้นมี คนรวย คนมีเงินนี่ เอาป้อเลี้ยงแม่เลี้ยงนี่ เปิ้นบ่ชอบหรอก ชอบหรอก บางคนเนี่ยชอบ บางคนบ่ชอบ รวยลู่นี่เนี่ย ป้อเลี้ยงนี่ เปิ้นบ่ใจ้ชอบหรอก เพราะฉะนั้น กำหมู่เนี้ย กำความกำย่อยเนี่ย เก็บใส่อกใส่ใจ๋ไว้ เป๋นอะหยังเตื้อก็หูต๊อบกา เป๋นหูดังแมบกา หูดังโมกา เป๋นเขี้ยวหักกา เขี้ยวงูงูกา เขี้ยวซุนนี่กา เนี่ย จะไปปัก จะไปตัก จะไปว่ามัน ว่าแล้วมันโกรธ มันก็บ่ใค่งูน่ะ มันอย่างนี้ใดมันก็งูคนเดียวน่ะ ต๋าลี้กา ต๋าเล่อกา เนี่ย จะไปว่าหื้อกั๋น เล่อก็ปล่อยมันเล่อ เฮาหันแล้วก็หันไปนะ สำหรับคนตี้บ่เกยกั๋น ถ้าเกยกั๋นนี่ก็ว่าหื้อกั๋นได้ หมอนึ่งขี้เหล้า หมอนึ่งขี้ยา ลงหนังสือพิมพ์อะ อยู่ทางภาคเหนือเฮาเนี่ย ตั๋วก็เป๋นขี้ยา แล้วก็ไอ้ขี้เหล้าก็กิ๋นวันค่ำนะ อันนี้ขี้ยาสูบยานะ ไอ้ขี้ยาตักก่อน อายุก็นักตวย ไอ้ขี้เหล้าอายุน้อย ไอ้ตักเปิ้นก่อน ไอ้ขี้เหล้าไปไหนมาวะเนี่ย ไอ้ขี้เหล้าว่าแต่มิ่งละเนี่ย เหี่ยวว่าไอ้ขี้ยาเนี่ย ไอ้ขี้ยาก็มิ่งละเมาะ ไอ้ขี้เหล้าอายุหนุ่มกว่ามาไอ้ขี้ยาเนี่ย ตี๋กั๋นไปตี๋กั๋นมา ไอ้ขี้ยาต๋าย ถูกไอ้ขี้เหล้ามีดยอก อันเนี้ยมันบ่จ๋ำเป๋นสักหน่อย ไปดูแควนกั๋น ไปว่าหื้อกั๋น ดูหมิ่นกั๋น ลื่นกั๋นเลยเต๊อะ นึ่ง ปูบ่มีหัว ยังเตียวได้ สอง งูบ่มีตี๋นขึ้นต้นไม้ได้ มันเป๋นอย่างนี้นะ เอาไปลุกแควนมันบ่ได้ คนเฮามีตี๋นยังขึ้นบ่ได้ งูมีตี๋นอยู่บนปลายไม้ขึ้นบ่ได้ สาม แม่ไก่บ่มีนม เลี้ยงลูกได้เป๋นสิบเป๋นสิบ เหยี่ยวมา ก๋ามา ฮู้งมา ฮ้องลูกเอาอยู่ในอกหมด อกไว้หมด ปกป้องลูก บ่หื้อเหยี่ยว บ่หื้อก๋า หื้อฮู้งได้กิ๋นลูกกิ๋นเต้าได้ มันมีนมอะ เลี้ยงลูกได้อะ มีนมสักเต้าเลย หากิ๋นของใผของมัน เลี้ยงจ๋นใหญ่เอ้า บางทีใหญ่มาแล้วยังจ๋นแม่ ดีดแม่ก็มี จะไปดุแควนกั๋น แม่ไก่บ่มีนมสักเต้า เลี้ยงลูกได้ สามนะ สี่ ลูกคนเลวยังเป๋นอำมาตย์ของพระราชาได้ ลูกคนเลวเนี่ย เป๋นอำมาตย์ของพระราชาได้ คือหมายความว่าคนบ่ดี ขี้ลักขี้จกต๋ามบ้านต๋ามจองนี่กา ทะละทะลาย กิ๋นเหล้าเมายา ไล่บุบไล่ตี๋เปิ้น เผาไฮ่เผาสวนเปิ้น ลักบ่าเต้าบ่าแต๋งเปิ้นเนี่ย มีลูก ต๋อนหลังมาลูกได้เป๋นอำมาตย์ของพระราชา ของพญาเจ้าเมืองได้ บางทีไปเป๋นตำรวจ ไปเป๋นทหาร มียศถาบรรดาศักดิ์ได้ ป้อมันก็จะหาดี แม่ก็จะหาดี เปิ้นเล่าซึ่งในบ้านเถิงจอง ลูกเกิดมาเป๋นอำมาตย์สูงสุดเลย เป๋นคนใจ๊อยู่ในฮั้วในวังได้ เพราะฉะนั้นเปิ้นว่าจะไปประมาทกั๋น จะไปดูแควนกั๋น จะไปดูหมิ่นกั๋น อันนี้เป๋นข้อตี้สี่นะ ข้อตี้ห้า ลูกคนโง่เป๋นนักปราชญ์ได้ ลูกคนโง่เป๋นนักปราชญ์ได้ คนโง่ก็คือคนตี้บ่เต็มบาดเต็มแหบนั่นนะ คนซึ่งตึงหึงหาดเนี่ย มันจะบ่ใจ้ว่าจะได้เจื๊อกั๋นมาหรอก ป้อก็ง่าว แม่ก็ง่าว ลูกก็บ่ใจ้ง่าวก็มี ยังได้ดิบได้ดีก็มี เป๋นนักปราชญ์ เป๋นบัณฑิตได้ ก็น่าแปลกเหมือนกั๋น เพราะว่าของเหล่านี้ มันเอาหื้อกั๋นบ่ได้ เรื่องมันสมองนี่ มันสมองกับความดีเนี่ยเอาหื้อกั๋นบ่ได้ ป้อแม่ตุ๊กข์ ป้อก็ตุ๊กข์ แม่ก็ตุ๊กข์ อยู่กับต้งกับนา หาปูหาป๋ากิ๋นไปต๋ามลำพัง ลูกเข้าไปบวชไปเฮียนธรรมะธัมโม กลับเป๋นผู้เป๋นคนดี ได้บวชได้เป๊กเป๋นตุ๊เจ้า อยู่วัดอยู่วา เคารพนับถือ สักการะปู๋จา ป้อแม่ลำบากลำบน มีหลายคนแล้ว เป๋นอย่างอี้ อันสุดท้าย ลูกคนจนยังเป๋นเศรษฐีได้ บางทีลูกคนตุ๊กข์คนยากเนี่ย ก็เป๋นเศรษฐีได้ ลูกคนตุ๊กข์คนยากนี่งาม เนี่ย เป๋นแม่ญิงงามเนี่ย คนร่ำคนรวยมาขอไปเป๋นเมีย เป๋นเศรษฐีได้ บางทีลูกคนตุ๊กข์คนจ๋นเนี่ย เป๋นป้อจาย เนี่ย ก๋านดีหมั่นขยันนี่ เอาไปเป๋นลูกจ้างเปิ้น เปิ้นเข้ามาเข้า ก็เลี้ยง เอาหื้อลูกสาวอย่า กลับเป๋นเศรษฐีดีเหลือป้อเหลือแม่ก็มี มีหลายรายละ เป๋นคนตุ๊กข์คนยาก ไปฮับจ้างไล่งวดตางกา ฮับจ้างเก็บเมี่ยงกา ฮับจ้างเนี่ยอย่างหมู่ว่า อยู่กับรถกับรางเนี่ย ขับรถหื้อเปิ้น ดีนิสัยดีอย่างเงี้ย ตุ๊กข์คนจ๋น แต่นิสัยดี เปิ้นเข้ามาเข้า เปิ้นก็เลยเอายกลูกสาวเนี่ย ได้รวยเหลือป้อเหลือแม่ก็มี ตี้ตุ๊ลุงนำมาเสนอนี้ ก็บ่ได้ว่าเนื้อใผเน่อ อย่าไปเจ็บอกเจ็บใจ๋ อย่าไปเข้าใจ๋ เพื่อปรับปรุงนิสัยตั๋วเฮา ถ้าเฮามีนิสัยอย่างอี้ บ่ควรตี้จะไปประมาทไปดูแควนใผ คืออยู่ต๋ามน้ำ ทำไปต๋ามตั๋วน้ำ เพียงใดดอกบัวเพียงอั้น คนจะใดจะใดก็เหมือนกั๋นหมด นั่นก็คือ ความเฒ่าความแก่ คนตุ๊กข์คนจ๋น คนฮ้ายคนขาด คนบ่ดีบ่ดักก็เฒ่าเหมือนกั๋น เถิงคนดีนะ เมื่อแก่แล้วก็เป๋นพยาธิอย่างเดียวกั๋น คนรวยก็เป๋นไส้ติ่ง คนตุ๊กข์ก็เป๋นไส้ติ่ง คนรวยก็เป๋นโรคไต คนตุ๊กข์ก็เป๋นโรคไต คนจ๋นก็เป๋นโรคไตได้ เหมือนกั๋นหมด ตี้ว่าสามัญลักษณะ ลักษณะตี้เสมอกั๋น คนอย่างใดก็จ้างเต๊อะ มีหน้าตี้เหมือนกั๋นหมดอย่างเนี้ย ลักษณะตี้เสมอกั๋น เจ้าฟ้ามหากษัตริย์ คนทุกข์ยากอับจ๋น มีสิทธิ์ตี้จะต้องแก่ มีสิทธิ์ตี้จะต้องเจ็บ เป๋นพยาธิพยำ แล้วอันสุดท้ายมีสิทธิ์ตี้จะต้องต๋ายเหมือนกั๋นหมด เมื่อเฮาหันว่าคนมีลักษณะเหมือนกั๋นเนี่ย อนิจจัง ทุกขัง อนัตตาเนี่ย คือความเป๋นของไม่เที่ยง เป๋นทุกข์ เป๋นอนัตตาเหมือนกั๋นหมด ก็อย่าไปดูหมิ่นกั๋น ไปดูแควนกั๋น บางทีนี่ ต๋อนหลังมาได้ดิบได้ดีเหลือเฮาก็มี เป๋นไปอย่างนั้น อันนี้เอาฝากเอาฝังไว้ เพื่อเฮาได้ประพฤติปฏิบัติอยู่กับสังคมอยู่อย่างมีความสุข บ่ได้ประมาท บ่ได้ดูแควนกั๋น ในพระพุทธศาสนาสอนว่าสามัญลักษณะ ลักษณะตี้เหมือนเสมอกั๋น เพราะว่าคนอย่างใด ป้อจายแม่ญิง ตุ๊เจ้าพระนาย เจ้าฟ้ามหากษัตริย์ เศรษฐี คนทุกข์คนจ๋น หัวหน้า ลูกน้อง เจ้าหนี้ ลูกหนี้ เหมือนกั๋นหมด อนิจจังคือความเป๋นของบ่เตี้ยง เมื่อน้อยๆ เฮาก็ใหญ่ขึ้นมา ความน้อยหายไปตี้ไหน ก็คือความบ่เตี้ยงแต๊ของสังขารนั้น มันก็ใหญ่ขึ้นมา ใหญ่ขึ้นมาแล้วก็เฒ่า ความบ่เตี้ยง แว่นต๋าก็บ่เตี้ยงแต๊แน่นอน แจ้งแล้วก็มืด หูก็บ่เตี้ยงแต๊แน่นอน ได้ยินแล้วกลับหูลึงไปเหียก็มี เพราะว่าเจ้าว่านายว่าไพร่เหมือนกั๋นหมด กู้คนมีสิทธิ์อย่างเดียวกั๋น คืออนิจจัง ความเป๋นของไม่เที่ยง มีทรัพย์สมบัติเมื่อลูนมาอาจจะบ่มีก็ได้ เมื่อก่อนบ่มี เมื่อลูนมาอาจจะมีก็ได้ ก่อนๆ นี้เป๋นคนตึงๆ ฮาด พอได้อบรมกำสั่งสอนมาเป๋นคนดีขึ้นก็ได้ ใผจะไปสากะตะตั๋วใผว่า ว่าอ่อนหาใผตึงบ่ได้ คนเฮาต้องอ่อนหากั๋น สอง ทุกขตาคือความเป๋นทุกข์ เพราะว่าใผสักคนมีความเป๋นทุกข์เหมือนกั๋นหมด มีพระอรหันต์เต้าอั้นตี้ป๊นจากทุกข์ กู้คนกู้คนเวลาเนี้ย ไปหันคนเป๋นพยาธิ โอยโอยอายอาย เฮา โอ้ เฮาก็อินดูเปิ้น เฮาก็เป๋น เปิ้นก็เป๋นเหมือนกั๋นนะ เป๋นตุ๊กข์อย่างเดียวกั๋น มันเป๋นตุ๊กข์อย่างใดอย่างนึ่ง มีเงินมีคำก็ยังตุ๊กข์อยู่ เคยได้ยินแม่ออกคนนึ่ง เป๋นคนรวยนะ มีโรงแรม มีบ้าน ออกเงินเดือนดาวมาจ่มตั๋วเก่า เป๋นโรคกระเพาะลำไส้ โอ้ บ่มีหยัง ขอบ่ว่านะ ขอไปเจ็บต๊องเจ็บไส้เต๊อะ ขนาดมีแล้ว ขอบ่หื้อเจ็บต๊องเจ็บไส้ มันเป๋นไปบ่ได้ ความตุ๊กข์มันเกิดขึ้นกู้คน เปิ้นก็ตุ๊กข์ เฮาก็ตุ๊กข์ เพราะฉะนั้นอย่าไปประมาทไปดูแควนกั๋น แล้วก็อย่าไปสากะตะตั๋ว แล้วก็อย่าไปเปื้อน มันเหมือนกั๋นกู้คน เปื้อนนักลงไปเปิ้นก็ตุ๊กข์ตึงวันตึงวัน จะกิ๋นก็เป๋นตุ๊กข์ กิ๋นแล้วก็เป๋นตุ๊กข์ จะนอนก็เป๋นตุ๊กข์ นอนแล้วก็เป๋นตุ๊กข์ ได้หลับก็เป๋นตุ๊กข์ หลับนักลงไปก็เป๋นตุ๊กข์ กู้อย่างกู้อย่างเป๋นตุ๊กข์ทั้งนั้น ทุกขตา อนัตตานี่ความเป๋นของไม่ใช่ตัวใช่ตน คือผมขนเล็บเขี้ยวหนังแก่นต๋าหูจมูกลิ้นก๋ายใจ๋ ตี้มีอยู่ในตั๋วเฮาเนี่ย เปิ้นว่าเป๋นของธรรมชาติ บ่ใจ้ตั๋วเฮา ถ้าตั๋วเฮาเนี่ยเฮาบังคับมันอยู่ แม่ญิงตี้เกยเป๋นแม่ญิงงามๆ มาก่อน พอได้ลูกสักคนสองคน เมื่อเฒ่ามาเข้าก็เหี่ยวย่อมย่ำไปหมด มันบังคับบ่ได้อะ ต๋าบ่หื้อมันมืดเน่อ ก็บังคับบ่ได้ หูบ่หื้อมันหนวกเน่อ มันก็บังคับบ่ได้ เขี้ยวบ่หื้อมันหล่อน บ่หื้อมันปวด บ่หื้อมันเจ็บ บังคับบ่ได้ มันคือของธรรมชาติ มื่อเฮาได้ยินอย่างนี้แล้ว เฮาเป๋นได้สบายใจ๋ เฮาบ่ได้กึ๊ดหาตั๋วเก่าคนเดียวว่ากูยังเป๋นตุ๊กข์แต๊ตุ๊กข์ว่า ใจ้ อนิจจังทุกขังอนัตตาเหมือนกั๋นหมด ลักษณะเหมือนกั๋นหมด บังคับมันบ่ได้ ก็อาศัยเหตุผลดังกล่าวนี้ ไปอ่านเข้าใส่ ไปเฮียน ไปศึกษาเล่าเรียนมา ปะเข้าใส่ก็นำมาเสนอปี้น้องตังหลายเนี่ย กู้วัน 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 วันอย่าง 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 เอ๊ะ ใผจะจ๋ำได้พ่องนะ ตี้ตุ๊ลุงนำมาเสนอเนี่ย ว่าด้วยสัตว์และคนตี้ไม่ควรดูหมิ่นหกอย่าง ใผจ๋ำได้พ่องนะ นึ่ง หูบ่มีหัวเตียวได้ อ๋อ นี่ถ้าจะได้ละ อ๋อ ฮัลโหล เออ จ๋ำนี่ เออ เออ นั่น จ๋ำเนาะ นึ่ง สอง งูมีตี๋นขึ้นต้นไม้ได้ สาม เลี้ยงลูกใหญ่ได้ ไก่บ่มีนมเลี้ยงลูกใหญ่ได้ สี่ ไข้ๆ อ่ะ อ๋อ บ่หายเตื้อเนาะ สี่ นี่คนหยัง เป๋นหยัง ไอไปเต๊อะ ไอไปเต๊อะ อนิจจังทุกขังอนัตตา คนจะใดก็ไอได้ ฮะ โอ้ อีกอ่ะ อ้อ มันปอดๆ พุ้นเนาะ เออ เป๋นอำนาจของพระราชา ห้า เออ เออ ได้หมดเลย อันตุ๊ลุงเจ้า เจ้า อย่างหลังนี่น่าจะเป๋นอภิชาตบุตรเนาะ เออ อภิชาตบุตร บุตรตี้เก่งกับป้อหรือแม่ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ดีเนอะ เจ้า เจริญพร บัดเดี๋ยวนี้ขอเมตต๋าเวลากับปี้น้องตังหลาย ตี้วัดดอนแก้วนั้น เจ้าเปิ้นเป๋นอบรมประชาชนประจ๋ำตำบล ได้ตั้งหน่วยไว้ เปิ้นจะบวชลูกแก้ว 110 ต๋น ใผใค่เอาลูกเอาหลานมาบวชอบรมศีลธรรม ตี้ว่าละอ่อนบ่าเดี่ยวบ่ใค่เข้าวัดเข้าวานะ มันเป๋นตาใผเดียว บ่าเดี่ยวนี้ตังวัดตังวาเปิ้นเอาแล้วเน่อ เปิ้นเอาละอ่อนมาอบรมศีลธรรม คนตี้จะมาบรรพชาอุปสมบทนั้น นึ่ง ต้องเป๋นป้อจาย อายุระหว่าง 10 ปี๋เถิง 16 ปี๋ ระหว่างเนี้ยเปิ้นฮับ สอง ต้องเป๋นคนตี้มีสติปัญญาปกติ สามารถอ่านออกเขียนได้ สาม ต้องบ่เป๋นคนพิการ เช่น แขนด้วน หูหนวก ต๋าบอด เป๋นต้น สี่ ต้องเป๋นคนบ่วิกลจริต สติวิปลาส ปัญญาอ่อน อันนี้เปิ้นบ่เอา ข้อตี้หก เป๋นผู้ตี้มีความประพฤติดี พร้อมตี้จะฝึกฝนทั้งกายและใจ๋ ฟังกำสั่งสอนพระวิทยากร เจ็ด ได้รับอนุญาตจากป้อจากแม่ หรือผู้ปกครองแล้ว อันนี้เจ็ดข้อนี้ด้วยกั๋น เปิ้นว่าถ้าจะไปบวช เอาละเน่อ บ่ออกไม่ออก บ่าเดี่ยวนี้มัน 6 โมงกับ 40 ละ ใผยังบ่ลุก ลุกเหียเน่อ ไหวแล้ว ลุกเหียเน่อ ไปเยียะเวียกเยียะก๋าน แล้วใผใค่ปรึกษาหารือ อู้กับตุ๊ลุงก็โทรมาก็ได้เน่อ 121 058 ได้อู้ได้จ๋ากั๋น สบายอกสบายใจ๋ ถ้าใผบ่อู้ ตุ๊ลุงก็จะถาม บ่หื้อได้ขาดความ บ่หื้อได้เสียเวลา อะไรเอ่ย ต้นเท่าพริก ไม่ติดดิน ต้นเต้าพริก ใบติดดิน ต้นเต้าพริก ใบติดดิน อะหยังอ้อ 121058 โอ้ บ่ลุกกั๋นเนี่ยก้า ดักปิ้งยิงบอยนะ เอ้า ตั๋วเหมือนเฮือสองลำ ทำไว้พอดี ขี่ได้คนเดียว เที่ยวที่ไหน เที่ยวด้วยกัน เหมือนเฮือสองลำ ทำไว้พอดี ขี่ได้คนเดียว เที่ยวที่ไหน ไปเที่ยวด้วยกัน อะหยังอ้อ ใผตอบได้ตอบมาเน่อ ตี้น้องป๊อป น้อง ไม่ใช่น้องป๊อป น้องพิมพ์ถาม น้องพิมพ์ถามว่า ดาบอะไร ดาบอะไร ตี้น้องพิมพ์ถามว่า ดาบอะไรที่ผู้หญิงชอบที่สุด ใผตอบได้ตอบมาเน่อ ตี้ว่ามะนาวอะหยังอยู่นอกโลกนะ น้องพิมพ์ตอบมาแล้ว แต่ว่ามะนาวตี้อยู่นอกโลก คือมะนาวลุก มะนาวต่างลุก น้องพิมพ์ตอบมาแต่ว่า ว่ามะนาวต่างลุด มะนาวตี้อยู่นอกโลก มะนาวต่างลุด แปลว่ามนุษย์ต่างดาว ตอบไปแล้ว วันนี้ใผตอบตุ๊ลุงได้ตอบมาลอ อันตี้ว่าดาบอะหยังตี้แม่ญิงชอบ ก็น้องพิมพ์ก็แก้ไปแล้วว่าเป๋นดาบกุหลาบ ดาบกุหลาบ แปลว่าดอกกุหลาบ เออ จ๋ำไว้เน่อ แล้ววันนี้ใผจะถามหยังตอบหยัง ลองตอบมาลอง ฮัลโหล เจ้า ฮะ เจ้าเรียนใช่ไหมครับ ฮะ เจ้า เจ้าเรียน เจ้า เดี๋ยว บ่ได้ยินที อะหยังวะ นักเรียน ชุดนักเรียน เจ้า ก็ได้ก่ะ เจ้า เออ นักเรียนก็ได้ คนใหญ่ก็ได้ เดี่ยวก็ได้ เสื้อก็ได้ ขอโทษ อ๋อ ดีก่ะ ใส่กล่อง ใส่กล่องมาเต๊อะ แล้วก็มันเหลือน้อย มันบ่ปอ เปิ้นมาเอา เอาส่งมาเต๊อะเน่อ เอา เออ ตี้ว่าเฮือน่ะ เออ ใจ้ลง มะเขือป่อย มะเขือป่อย เจ้า เนี่ยนะเจ้า เออ เจ้า ตุ๊กตาเนาะ เจ้า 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 เออ จวนต๋ามบ้านเหนือบ้านใต้ห้องเน่อ เจ้า เออ จวนกั๋น เฮาทำมาเมินแล้วเรื่องนั้น แต่ก่อนเกยไปร่วมกับโรงพยาบาลนครพิงค์ ไปปะใส่คนคนนึ่ง เอา เปิ้นเขียนหนังสือมาหื้อเต๊อะ มาบอก อันขึ้นต้นไม้ว่ะ แล้วก็ตกลงมา เอาก้นไปตั้งใส่ตอไม้ ไปไหนก็บ่ได้ กังกะกังกะ เอ็นดูเปิ้น แล้วก็เอาครัวไปหื้อเปิ้น แล้วเปิ้นจ๋ำ ต๋อนนั้นว่าตุ๊ลุงไป ประเดี๋ยวนี้เงียบอยู่ก่อ เอาผ้าเอาครัวไปหื้อคนตุ๊กข์คนยาก โอ้ ยังทำอยู่ตลอดมาได้เป๋น 30 ปี๋ บอกเปิ้น คือว่าเปิ้นอยากขึ้นมาเอา ไปผ่อผ้าเหลือน้อยเดียว เอาไปแล้วได้ตึงวันอะ เอาไปแล้วได้ตึงวัน ประเดี๋ยวนี้มันบ่ใค่มีละ เราเลยประกาศมาตางนั้น ปี้น้องตังหลาย ใผใค่ตานก็จ้วยกั๋นเน่อ ตานก่อนปี๋ใหม่นี่ สะเดาะเคราะห์สะเดาะภัย ฮัลโหล ฮัลโหล ตุ๊ลุงครับ ครับ จากการเสื้อผ้าครับ เออ คือวัดดอนแก้ว ตรงไหนครับ มันวัดดอนแก้วนี่มันมีเหนือวัดตุ๊ลุงนี่นะ ตางน้ำโฮงนะครับ ฮะ ดอนแก้วนี่อยู่ตางแถวๆ โอ้ สายน้ำโฮงนะครับ แม่ริมไปก่ะ แม่ริมนะครับ แม่ริมไปนะ อันนี้เข้าตี้หน้าก๋องพันสตางค์นี่ ครับ ใต้ก๋องพันสตางค์นะ เข้าไปปอเดียว ครับ ไปนั่นแถมสักครึ่งกิโลป๋ายนะ ครับ ไปเดี๋ยววัดดอนแก้วอะ ครับ มันต๋ำบลเดียวกั๋นตุ๊ลุงเนี่ย ครับ เออ ใค่ตานผ้าก่ะ ครับ เอามาหื้อเต๊อะเน่อ ครับผม เออ เออ ยินดีกับกู้คนกู้คนเน่อ โอ้ ได้ผลได้เฮ้ย ประกาศไปก็มีคนใค่กิ๋นใค่ตานร่วม ตุ๊ลุงบ่ล่ำเรี่ยไรบอกบุญกำเตื้อเน่อ วันนี้นี่ฮู้สึกว่าเอ็นดูเปิ้น เอ็นดูเปิ้น เปิ้นโทรมาแล้วมันมีหยังหื้อเปิ้น ฮัลโหล ครับ เออ ตอบเรียกเจ้า เรือสองลำอะ ฮะ ตอบเรียกเจ้า เออ เรือสองลำ แม่นละ ตอบไปละ เอาไปละจ้ะ เออ เอาครับ แม่นงบ้านนี่ บ้านภาษา เกือบแล้วนะ เปิ้นจะเอาผ้ามาตานแล้วเนี่ย ดีๆ เน่อ เอา เออ ดีละ เรือสองลำนี่เป๋นเกิบ ลูกอะไร ออกไปแล้ว ออกไปลับไม่กลับคืนมา ฮัลโหล ฮัลโหล สวัสดี ฮัลโหล นุ อันไปเมืองปิ๊กๆ มา ไปเมือง ไปเมืองหยังก็ อินเดีย เออ ไปอินเดียปิ๊กมา ปิ๊กมาละเมินละ แล้วเปิ้นอธิบายเมื่อคืนวันนั้นเจ้าโทรถามเปิ้น เออ ก่อนจะตรวจเปิ้นแล้วเจ้าก็โทรถามเปิ้น เปิ้นอธิบายมาก่อนหน้านั้นนะว่า มีคนโยมคนนึ่งบ่สบาย ตอนนี้เปิ้นฟังตุ๊ลุง เปิ้นหายโรคภัยไข้เจ็บแล้ว เออ อย่างนั้นนะ เจ้า ลุง ตุ๊ลุงมันมีของติดในตั๋วละ เป๋นพระอรหันตาละ โอ้ ใจ้เน่อ ใจ้เน่อ โอ้ บ่เอานะ โอ้ ตึงจะเป๋นไปตางหน้าอยู่ตุ๊ลุง เออ เปิ้นว่าอุตริมนุสธรรม เจ้า เออ เป๋นบาป เออ เปิ้นหายอะหยังอะ ถ้าตุ๊ลุงบ่เจื้อก็ถามอาจ๋ารย์วิษณุเน่อ น่ะ เปิ้นยังจะนิมนต์ตุ๊ลุงไปออกกระแสอากาศอยู่นะ เปิ้นอยู่วัดไหน เปิ้นอยู่วัดเจริญเจ้า เออ เจริญกะ เออ แต๊เนาะ ตุ๊ลุง เจ้า ตุ๊ลุงยังบ่เอาปริศนาตี้เปิ้นเหียหาสาหาบ่าเมื่อก่อนมาถาม เออ ก่อนเดียวอะ เออ ปริศนาของจีน ปริศนาจื้อตี้เปิ้นถามกั๋นน่ะ เออ เออ ตี้บ่ามาเหียหาสา แล้วเปิ้นถามจื้อ แล้วใส่ปริศนากั๋นน่ะ เออ เออ ตุ๊ลุงตึงฮู้หมด จะเจื้อหมดอะ เออ สักวันก่อนเนาะ เจ้า เออ อันตะกี้น้องหลวงโทรมา ฮะ น้องหลวงโทรมา เออ น้องพิสมัยนั่นกะ เจ้า ไปถามเปิ้นได้ก่อฮะ ได้ก่ะ เปิ้นตึงฟังนะลูก ถามว่าก้มไต่นั่นหมายความว่าอะหยังของจีนนะ เออ ก้มไต่ ใจ้ลูก ฮะ เปิ้นถามว่ากิ๋นข้าวกับหยัง เจ้า กิ๋นข้าวกับไต่ขัวเล่มเดียวอะ ฮะ แปลว่าก้มไต่น้ำมวยน้ำไปอะ น้ำมวยน้ำไป เออ ไต่ขัวเล่มเดียว เจ้า แล้วว่าจะแหมอะ เออ ไต่ขัวเล่มเดียวมันก้มไต่ อ๋อ กิ๋นข้าวกับไก่ต้มเนี่ย อ๋อ เออ แล้วตี้ว่าไก่บ่ขันนั่นเหรอ ข้าวไก่บ่ขันนี่ เออ บ่ใจ้ นั้น นั้นปริศนาจื้อ ฮะ ปริศนาจื้อไก่บ่ขันน่ะ ไก่บ่ขันน่ะ เลี้ยงไก่ ไก่บ่ขัน ตี้ว่าไก่บ่ขัน ตี้สามมันจัง จัง จังบ่าวมาเอี่ยว แล้วตั๋วป้อเปิ้นจะมา แล้วเขาบ่ปิ๊กให้ใหญ่อะ แม่บอกนี่บ่าวต่างถิ่นมาเอี่ยวอะ เออ แล้วตั๋วป้อจะปิ๊กมา แล้วบ่าวต่างถิ่นมาเอี่ยว บ่ปิ๊กให้ใหญ่ เออ แล้วก็ไก่บ่ขันเนี่ย เปิ้นว่าหยังก่อ เออ บ่ อันนี้บ่ได้นะเฮ้ย บ่ได้ เดี๋ยวว่าบ่ได้นะ ก็ได้ยินเขาจังอู้กั๋นน่ะ เออ ไก่บ่ขัน เวลาไปทัวร์จะไปตี้ไหนจะ ก็เขาได้แล้วเขามาใส่ปัญหากั๋นน่ะ เออ ไปทัวร์ตัง ไปตาง ไปตี้ไหน ตังกรุงเทพฯไปเนี่ย เขากิ๋นข้าวเหล้าแล้วเขาใส่ปัญหากั๋น จะลำบาก เออ ไก่บ่ขันเหรอ ตี้ไหนว่าหยังอ้อ ขอโต้ษแม่ชิงนะ ขี้ค้านหันว่ะ เออ ขี้ค้านหัน เจ้า แอ่งดีลอ แอ่งตี้บ่แตกลออะ เออ อันนี้เป๋นจื้อของคนนะ จื้อว่าหยังอ้อ อีแดงนี่ก็ว่า แต่ก็แอ่งดี ตี้ลอนี่มันก็มีคมในของเขาอะเนาะ โอ้ คนโบราณมัน เจ้า เจ้า เข้าใจ๋ เมื่อก่อนนี้ถ้าใผตอบบ่ได้เปิ้นบ่เอาเป๋นตั๋วป้อหรอก เจ้า หรือว่าคนเถิงๆ เปิ้นบ่เอา เปิ้นบ่เอาเป๋นผัว เจ้า เปิ้นบ่เอาเป๋นเจื๊อ ตุ๊ลุง จะได้ยินจะประจ๋ำไว้อะ เออ นั่งทัวร์แล้วเขาเล่ากั๋นตังหลังนะ เออ จะได้เขาจึงออกไลน์มาละ เออ เออ โอ้ เจ้าก็ว่า มีคมเป๋นเนี่ย กั๋นร้อนๆ ละ เออ เออ แต่ตั้งนี้ต่อไปตุ๊ลุงเอามาออกข้างนอก เออ เอาออกหลายเตื้อแล้วลูก หลายเตื้อแล้วจ้ะ หลายเตื้อแล้ว อ๋อ ก่อนละ เจ้า เออ เตี้ยนะตุ๊ลุง เจ้า เดี๋ยวอู้มนต์ก็เดี๋ยวแวะให้หมอ เออ แน่นอน เออ นมัสการ อู้มนต์เปิ้นจะว่าหื้อธรรมะ เอ๊ะ อย่างใดก็บ่ดีแหละ บ่อู้ก็บ่ม่วน อู้มนต์เปิ้นก็จัง อาจจะอู้มาแถมมา มันจะ 7 โมงแล้วเน่อ โอ้ 7 โมงแล้วเน่อ กราบนมัสการเจ้า เออ ลอยประโคง ขึ้นไปหาตุ๊ลุง ลอยประโคง ลอยประโคง เออ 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 จ๋ำเสียงได้ ได้ยินเสียง เสียงนั้นเป๋นปกตินี่ก็ดีใจ๋แล้วเจ้า เออ เออ ฟังตึงวัน แต่บ่โทรมา ฟังตึงวันบ่โทรมาเนาะ เจ้า วันนี้ขึ้นไปหาเลยโทรมา เราใช้หื้อลูกหื้อหลานได้ยินนะกะ เจ้า ลูกหลานนี่ก็สบายอยู่ เจ้า เป๋นห่วงเจ้า เป๋นห่วง ได้ยินเสียงปกติหายหวัดหายไอ ก็ดีใจ๋แล้วเจ้า เจ้า เอ๊ะ มันเป๋นบุญกับเป๋นกรรมหมู่นะ ตื่นมาก็เข้าห้องส่ง เออ ไป 6 โมงเนาะ ก็มันก็ต้องนะกะ เออ ตี 5 ก็ไปค่อยลุกอะ 6 โมงเปิดได้รอละ เออ เปิดตั้งแต่เพลงแอม เพลงบรรเลงละ มันเป๋นบุญอย่างนึ่งนะ คุณนักศึกษาเนาะ เจ้า ได้บรรยายธรรมะธรรมโม เป๋นธรรมทานเนาะ ถ้าบ่ได้ยินเสียง ถ้าบ่ออกอากาศนี่บ่สบายใจ๋ เออ ได้ยินเสียงมันก็ม่วน ม่วนใจ๋ละเนาะ เจ้า เออ กราบนมัสการนะเจ้า เออ บุญฮักษา ลูก อะไรออกไปแล้ว ออกไปลับไม่กลับคืนมา ลูกอะหยัง ฮัลโหล ลูกหยังอ้อ สามแล้วนะ ฮะ สามรอบที่สาม เออ สามเตื้อแล้วเนาะ ลูกโป่งเนาะ ลูกโป่ง ลูกปืนเนาะ จ้ะเนาะ เออ พรเนาะ เออ พี่พร บ้านป่าหมาก เจ้า ลูกน้องเป็น ค่ะ ฮะ ค่ะ ไปนะ ค่ะ ไปหาเนาะ เออ ไปใบหลวงนะ ลูกฟัง เออ พระไปใบหลวง เออ เปิ้นไปแม่ปาเป้า พระน้อยเนี่ย ไปแม่ปาเป้าหันแล้วเหมาะสม เออ ไปทางว่าหยังเปิ้น เปิ้นตึงงามนะ ในงานวัดงานวาเปิ้นเล่นการพนัน คนเอามาคืนกั๋น ส่วนมากตุ๊เจ้าเนี่ย ศรัทธาเนี่ย เอามาหื้อตุ๊เจ้าเล่น เอาไปนาบโต้ใส่เณรก็ได้ ถ้ามันบ่มีก็เณรก็มีตี้เล่นน่ะ เนาะ นาบโต้ กาแฟ กาแฟกระป๋อง เออ ดูดอย่างนั้นน่ะเนาะ โอ้ มันว่าไปบ่ได้เลย แต่ตอนตุ๊ลุงตุ๊เจ้าเปิ้นก็สอนนักเรียน มันถ้าว่าหื้อเขาอะ เอาไปผ่อเปิ้นตี้เดียว ก็ผ่อตั๋วเขาเนาะ ถ้าจิตเป๋นอกุศลนั้นมันจะเป๋นกุศล เอากำพูดของโฆษกพระเนาะ ว่าเชิญฉันข่าวเฝ้ากับ เออ เนี่ยกั๋น เนี่ยกั๋น ถ้าเอาไปฟังอย่างนี้แล้ว เอาไปว่าอย่างนี้ไป ไปหยัง ไปจะไป เอาไปผ่ออย่างเดียว ฟังแต่ข่าวเฝ้าจับผิด ผ่ออย่างคิด คิดได้ ครับ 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 ไหว้สาดีๆ เออ ถ้าจะมีหยังแล้วก็ มีใผแล้วก็หา ลูกตี้ออกไปแล้ว ก็กลับคืนมาคือลูกโป่ง ลูกปืน อันนี้ถามกั๋นคือสบายใจ๋บ่ได้ เออ จะถามแหมกำเน่อ ใผบ่อู้ตวยตุ๊ลุง ตุ๊อู้ลุง จะอู้คนเดียว หัวมดอดหนาว กางยาวอดฮ้อน อะหยังพ่อง หัวมดอดหนาว กางยาวอดฮ้อน อะหยังพ่อง ฮัลโหล ฮัลโหล เจ้า เออ เออ ป้อหนาน เออ ฮะ เออ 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 อยากหื้อคนอื่นคนนั้นได้เอิ้นมาหาพ่อ เออ เนาะ เออ เนาะ อันนั้นผมไปออกกัน 17 นะเนาะ อ๋อ ครับ ครับ คนก็เอา ก็ ปิดปากเปิดโต เออ พวกเฮานี่ อย่างใดก็ถือว่าอันไหว้สาตุ๊ลุงละ เออ เออ แต่ว่าถ้าเฮาบ่โทรไปมันก็ทำใจ๋ เออ ทำใจ๋ปานนั้น โทรไปอู้กั๋นพ่องเนาะ บางคน บางคนมันก็เกรงใจ๋ ว่าเจ้า บ่กล้า ว่าอยากหื้อคนเปิ้นอยากหื้อใจ๋ก็ว่า เออ เปิ้นนั้น มันเคยโทรมา เปิ้นหื้โทร บางทีเฮาโทร เปิ้นโทรติดกั๋นแล้วก็เลย มันโทรบ่ได้อะ เออ เขาบ่ตันเฮา เออ ตันเฮา โอ้ เขา เปิ้นก็แต่บวชทางเขาละ เขาก็บ่ได้ว่า เปิ้นแต่บวชได้ห้า ไม่ใช่ เออ ก็ได้ เพราะว่าอันนั้นเปิ้นได้ห้า ได้จังเกิด อันเอาน้ำ คำสั่งสอน เอามาอู้ฟัง ฟังกั๋น ตักเตือนกั๋น ย้ำเตือนกั๋น เอาเนี่ยไปสั่งสอนกั๋นต่อไป ก็จะได้เป็นแบบนั้น เพราะว่ามันก็หลายละ เออ หลายละ ไป มันก็ว่าไปก็ตึงบ่แก่ เออ ตี้จะมาเอ่ยต๋ามเปิ้น ทางเขตต่างๆ ทางเปิ้นก็เขตต่างกั๋นไป คนตี้เปิ้นออกอากาศทั้งวันนั้นมันเป๋นคนสมัยอะ เป๋นสมัย เออ หมด คนเก่าอย่างเฮานี่ บาง มันเป๋นเอาสมัยแล้วก็เปิ้นเทศน์ไปต๋ามนั้นละ ต๋ามน้ำธรรมคำสอนนั้นละ แต่ที่ส่วนมาก มันคนเฮาเนี่ย ถ้าเอาไปซื่อกั๋นนั่นน่ะ ภาษาบาลีเขาไม่นั่นน่ะ เขาบ่ใค่เข้าใจ๋ เข้าใจ๋ อย่างลุงเนี่ย โอ้ มันบ่ใจ้ว่าเอามาขายแกะ แกะ ออก แกะออกมา รากหญ้าโน่นเนาะ เอาของมันเก็บไว้ แกะออก ยังบ่ใส่นะ มันใส่ปากกันแบบ มันเป๋นอย่างนั้นเนาะ มันง่าย มันง่าย แล้วก็เลยคนก็เลยเข้าใจ๋ อย่างโต เป็นโต แล้วมัน อันด็อกเตอร์ ไปเรียนให้เรื่องมหาสุข เปิ้นไปมา ตี้เอาน้ำอ้อยเข้ามาอบเนี่ย อันนี้เปิ้นก็เป๋น อย่างลุงไปอธิบายไป มันเป๋นแต๊หรอก ผมก็ไอหรอก ไปออกอันสถานเทศน์ศาสนาไอ สองที่มันไปเตรียม แต่ว่าผมจะฟังไปแล้ว ไปพูดมันก็ตัดไปตึกของเมืองไทย หยุดก็เอามาอบ แล้วมันก็ ตึงเปลือกตึงในมันเนาะ ตึงเปลือก อบด้วยกั๋น สมุนไพรเนาะ ครับ มันบ่าเดี่ยวนี้เปิ้นเอากำใหม่เข้าใส่ แต่ก่อนเฮาว่าลูกลุงแก้วจะได้ล่ะ นี่เนาะ เดี๋ยวนี้ลูกลุงแก้วไง มันจะได้ มันไงนี่ก็แปลบ่ได้ล่ะ นั่นน่ะ เนี่ย ลูกลุงแก้วไง เอา แต่ก่อนเฮาว่าลูกลุงแก้วจะได้ จ๋ำได้อะ มันคือว่าถามแล้วก็ตอบไปในตั๋ว แม่นเนาะ อันนี้เปิ้นพูดฟังแล้วก็เปิ้นก็ถามเหมือนกั๋น ถามแล้วก็ทิ้งเลย ถาม เขาก็บ่ใค่เข้าใจ๋ โอ้ อันนี้เรื่องเจื้อเรื่องพระนี่ก็คือ แต่ก่อนก็ตึงเอาคนไปปรุงเนาะ แม่นละ มาจ้ะ ก่อน บางคน เตรียมก็ได้ เหมือนกั๋น สมัยนั้นเอาไป คนทุกข์คนยาก แม่นละเนาะ โอ้ อันนี้ก็เจื้อนี่ หมอเขาไปอย่างนี้เนี่ย โอ้ ก็ได้นั่นละ นั่นน่ะ ฟังมีคนมาหื้อเนาะ เจ้า เจ้า เพราะว่าเขาก็ได้บอกเปิ้น เปิ้นก็ได้ว่าเขาจะมาได้อย่างนั้น แล้วก็เปิ้นก็เต็มใจ๋ ทุกวัน เต็มใจ๋ บอกให้สบายเนี่ย แต่ที่มันจะเป๋นอย่าง เอาไปลุง ถ้าเปิ้นจะมาเอาคนเดียว เปิ้น มาคนเดียว ครับ ลูกศิษย์ลูกหาก็มันนักมา เขาก็เอาไปคนเดียว ครับ มีเลขา มีปลัด มีอยู่นี่ ครับ เขาฮู้ตี้ไหนเขาก็ไปคนเดียว มันจึงบ่เคินนะ เลยมันเหลือน้อย เลยประกาศ ครับ เถิงวันนี้เปิ้นก็มาตาน ตานมันคนกล่องสองกล่องนะ ครับ มาเถิงวันนะ แต่มันน้อย มันบ่ปอ มันก็แตกต่างนะ ครับ ครับ คนได้ประมาณเอาไปเลยครับ โอ้ แล้วเอาหมด ได้บอกได้กล่าว เขาก็บอกให้โอ้ เดี๋ยวผมบอกเดี๋ยวเอาอาจารย์เนี่ยไปหน้าหลายแล้วนะ ครับ ให้ว่า โอ้ ทำมัน โอ้ ทำมันใหญ่เกินเนาะ เปิ้นบ่ฮู้เนาะ ครับ ได้เอาไปฮู้มา ไปหันมา มันยินดูเปิ้น ครับ ครับ อันนี้เดี๋ยวกันตอนนี้เดี๋ยวจะไปอันสถานเคยบอก วันอังคารเนาะนี่เนาะ วันอังคารครับ บ่าย 3 แบบบ่าย 4 นี่แหละ บ่าย 2 โมงครับ โอ้ 2 โมง 3 โมงเนาะ ครับ วันพฤหัสก็บ่าย 3 อ๋อ วันนี้ก็ โอ้ ได้คนดู อย่างเปิ้นว่าแล้วก็สบายใจ๋มาก ก็ นั่นก็เริ่มมาหาขอ สุขภาพ ต่อไปดีๆ ก็ ดีนะ เนาะ ครับ ไหว้สา ครับ บุญฮักษาเน่อ เอาละเนาะ ป้อออกแม่ออก ปี้ป้าน้าอา ศรัทธานาบุญตังหลาย เดี๋ยวนี้ก็ 7 โมงป๋ายน้อยแล้ว ขอหื้อบุญก๊ำบุญจูอยู่ดีมีสุขเน่อ ฮักษาสุขภาพไปดีๆ จะไปกิ๋นสะโละสะละ เปิ้นเมืองน่านเปิ้นกิ๋นนอกปิ๊บ โอ้ ป่วยกั๋นไปเป๋นร้อยเป๋นร้อย เอาก็ผ่อหื้อก่อนเน่อ อาหารก๋านกิ๋น อันบ่ใจ้สิ่งใดบันดลบันดาลเนาะ เฮาเนี่ยเป๋นคนกิ๋น อยู่ดีมีสุขก็เพราะเฮาเนี่ย เรื่องอันใดบางสิ่งบางอย่าง ตี้มันระงับได้ก็ระงับไปเหียแต่ต้น บ่หื้อมันเกิดเรื่องเกิดราวหยังเกิดขึ้น ผิดกั๋นเถียงกั๋น มันเถียงแล้วมันบ่ม่วน มันถือกรรมกระทำเวรกั๋น ยกมือไหว้เน่อ ตุ๊ลุงจะปัดปอนแล้วเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง